พี่น้อง 28 มกรา 2569 ครบรอบวันเกิดอีกบุคคลสำคัญอีกวงหนึ่ง อีกคนหนึ่งแห่งวงการหมอลำ พี่น้องเอ๋ย หนึ่งเดียวในหมอลำประเทศไทยเรานี้ ในลายลำการลำสังวาสลำเพลิน นางเอกเจี๊ยบฐิติมา แห่งรัตนศิลป์อินตาไทยราษฎร์ พี่น้องเอ๋ย ลูกสาวหล่าอีพ่อบุญถือ อีแม่สวราช พี่น้องเอ๋ย เป็นนางเอกที่มารยาทดีเรียบร้อยเนาะ ยิ้มหวานเว้าม่วน เสียงกะหวานหวาน คล่องตนคล่องโตอยู่ในฮีตในฮอยอีสานบ้านเฮาอีหลี เป็นผู้เพียบพร้อมเรียบร้อย สมกับคำว่านางเอกอีหลี พี่น้องเอ๋ย มารยาทก็สมกับว่าคำนางเอกอีหลี โอ้ย ไทเฮือนรัตนศิลป์ ไทเฮือนอีพ่อบุญถือนี่ เพิ่นสอนลูกสอนเต้าดีเนาะ จะแม่นลาวดูดี ให้อีแม่อันเจี๊ยบเนี่ย พี่น้องเอ๋ย ถึงว่าสิเป็นแม่ลาวก็ยังสวยบ่ซาง พี่น้องเอ๋ย เป็นนางเอกตั้งแต่สมัยข้อยเป็นเด็กน้อย ปัจจุบันก็ยังเป็นนางเอกอยู่ ก็ยังมา แล้วก็ตาฮักตาฮักในวันเกิดน่ะ ไปกราบอีพ่อบุญถือ กราบเท้าอีพ่อบุญถือ พาพ่อไปโรงพยาบาลก่อน พาพ่อไปหาแพทย์หาหมอก่อน แล้วก็มากราบขอพรพี่น้อง กราบขอบพระคุณทุกคำอวยพรวันเกิด ว่าซั่น หัวข้อ แล้วก็กราบขอพรอีพ่อบุญถือ อีพ่อบุญถือก็อวยพรให้ลูกให้เต้า นี่ละ พรใดๆ ก็บ่ส่ำพรจากพ่อจากแม่ พ่อกับแม่คือผู้ประเสริฐที่สุดในชีวิตลูก เป็นพระอรหันต์ของลูก พี่น้องเอ๋ย แล้วก็อวยพรให้ลูกให้เต้าหั่นละ ให้เจริญเจริญ ให้ฮุ่งเฮืองเหลืองเหลี่ยม พี่น้องเอ๋ย บัดนี้รัตนศิลป์อินตาไทยราษฎร์เพจเพิ่นก็มาอวยพร 28 มกรา 59 สุขสันต์วันเกิดหัวหน้าเจี๊ยบฐิติมา ฤกษ์ยามดีเวียนผันผ่านมาอีกครั้ง ความสวยความสดใสยังเหมือนเดิมไม่เคยเปลี่ยน ขอให้วันเกิดปีนี้ของหัวหน้าเจี๊ยบฐิติมา มีความสุขความเจริญทั้งกายใจ ไม่เจ็บไม่ป่วย ขอให้มีแต่สิ่งดีๆ เข้ามาตลอดปีตลอดไปครับ ว่าซั่น เพจรัตนศิลป์ บัดนี้ลูกชายตุ้ย ลูกชายรูปหล่อก็มาอวยพรให้แม่ สุขสันต์วันเกิดนะครับแม่ ขอให้สุขภาพร่างกายแข็งแรง ขอบคุณที่คอยอยู่ข้างๆ ตุ้ยเสมอครับ ไม่ว่าจะอยู่ในที่ไหนแม่ก็อยู่กับตุ้ย และให้กำลังใจตลอด ขอบคุณทุกๆ อย่างที่สอนให้ตุ้ยได้เรียนรู้ครับแม่ ว่าซั่นว่า ลูกชายเป็นตาฮักพี่น้องเอ๋ย อยู่ข้างลูกตลอด ขึ้นเวทีใหม่ๆ ก็จูงเอาลูกขึ้น เป็นตาฮักตาแพงแม่ลูกคู่นี่พี่น้องเอ๋ย ครอบครัวเขาเจ้าตาฮัก ไทเฮือนเขาเจ้าตาฮัก ไทเฮือนรัตนศิลป์น่ะพี่น้องเอ๋ย รักษาฮีตรักษาฮอยนี่สุดยอด หมอลำอินตา หมอลำพื้น ปัจจุบันนี่มันบ่มีคนลำแล้วพี่น้องเอ๋ย บอกง่ายๆ จะเป็นสังวาสที่กำลังจะตุย สังวาสที่กำลังจะหายไป นี่รัตนศิลป์นี่ละ ซอยรักษาฮีตรักษาฮอยไว้พี่น้องเอ๋ย สืบฮอยตาว่าฮอยปู่ไว้ ฮีตบ่ให้หมอง คองบ่ให้เศร้า เสาสิมมาบ่ให้เก่า ฮีตแต่กก คองแต่เฒ่า ฮีตผู้เฒ่าเฮานั้นให้ฮักษา คันอินตาบ่ลำผู้ใดสิลำบัดนี้พี่น้อง คันแม่เจี๊ยบบ่พาลูกพาเต้าลำผู้ใดสิลำบัดนี้พี่น้องเอ๋ย แม่นว่าจะไม่เป็นที่นิยมของตลาด ความนิยมนี่ลดน้อยถอยลงเรื่อยๆ งานลดลงเรื่อยๆ รัตนศิลป์ก็สู้บ่ถอย เป็นกำลังใจให้รัตนศิลป์เด้อ เป็นกำลังใจให้คุณแม่เจี๊ยบ วันเกิดปีนี้ก็ฮุ่งเฮืองเหลืองเหลี่ยมเด้อ งานรัตนศิลป์ งานแม่เจี๊ยบก็ไหลมาเทมาเป็นน้ำปั่นน้ำแกง ไปแสดงทางใด เอฟซีให้แตกจนล้นอ่างสนาม ยามรัตนศิลป์ขึ้นฮ้าน ยามแม่เจี๊ยบขึ้นฮ้าน ให้โดดเด่นเทิงเวที มีแต่คนฮักคนชมนิยมชมเจ้า งานก็ให้ไหลเข้า เงินก็ให้ไหลเข้า ล้นกระเป๋าแน่นอั่ง คนไปฟังลำให้ซากันแตกจน อัดรัตนศิลป์ดีฮ้าย ไผก็อยากย้อง ไผก็พากันย้องพองชม งานก็ไหลมาเทมาเด้อ รัตนศิลป์ แม่เจี๊ยบให้แข็งแรงแข็งแรง อยู่กับลูกกับเต้าไปโดนๆ เป็นกกโพธิ์ใหญ่ เป็นกกไฮ่นา ตุ้มลูกให้เป็นเหง้า ตุ้มเต้าให้เป็นโฮง โฮงให้เป็นโครงไม้สัก หลักให้เป็นหลักไม้แก่น แป้นให้เป็นแป้นแผ่นกะยูง มุงลูกมุงเต้าไปโดนๆ อยู่กับหมอลำรัตนศิลป์ รักษาสังวาสอินตา สืบเป็นรุ่นที่สอง แล้วก็สืบต่อให้ลูกตุ้ย ลูกปื้มอีกเป็นรุ่นที่สาม รักษาไปอยู่กับวันทำเฮาไปโดนๆ เด้อ อีแม่เจี๊ยบเอ้ย ความสวยก็อย่าซ่าง ให้สวยไปเรื่อยๆ เป็นนางเอก 2,000 ปีโลด เสียงอึ่งคนเก่าเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ